ކުރާނީ ކިހިނެއްތޯ، މި ކޮންކަހަލަ ޑިސްޕާސަންޓެއްތޯ އެޔަށް އެޅޭނީ، އެ ތެޔޮ ނެގުމަށްފަހު އެ ރިފައިން ކުރާނީ ކިހިނެއްތޯ، ކޮންތާކަށްތޯ ގެންދާނީ. އެހެން އެއީ އޭގެ ގެއްލުން ކުޑަކުރުމުގެ ގޮތުން ކޮންޓިންޖެންސީ ޕްލޭންތައް ހެދުން. ކޮބައިތޯ މި ކުނި ބުނި ދެން ބޯޓު ފަހަރުގަ ބޭނުން ކުރާ މި އެއްޗެހިތައް ޑިސްޗާޖް ކުރުމުގަ މިކަންތަކާ ބެހޭ ގޮތުން ކޮބައިތޯ ލަފަޔަކީ؟ ކިހިނެއްތޯ އަމަލު ކުރަންވީ؟ އާދެ، މިހާރު އޭގަ އެބަހުރި އިނގޭތޯ މި ވެސަލްސްގަ ހުންނަ މިހާރު އިންސިނަރޭޓް ކުރެވޭނެ ގޮތްގޮތް މި އީކޯ، މި އެންވަޔަރަންމަންޓަށް ގެއްލުން ކުޑަވާ ގޮތަށް. ދެން އަނެއް ގޮތަކީ ބަނދަރުތަކުގަ ރިސެޕްޝަން ފެސިލިޓީސް ހުރުން، އެއީ ހަމަ ކޮންމެހެން މަޖުބޫރު ކަމެއް. އެކަމް އަޅުގަނޑުމެންގެ ބަނދަރުތަކުގަ އެ ފެސިލިޓީއެއް. ކޮބައިތޯ ވިދާޅުވީ ރިސެޕްޝަން ފެސިލިޓީސް؟ ރިސެޕްޝަން ފެސިލިޓީސްއަކީ މިސާލަކަށް މި ގާބޭޖް ރިސެޕްޝަން ފެސިލިޓީސް، ސުވޭޖް ރިސެޕްޝަން ފެސިލިޓީސް. އެއީ އެ ބަނދަރު ކޮށްފަ އެ ވެސަލްތަކުން އެ އޮންނަންވާ ގޮތަކަށް ޑިސްކާޑް ކުރުން. އޭރުން މޫދަށް އަޅާ ބައި ކުޑަވާނެ. މި އެ ވެސަލް އޯނަރސްއަށް ވެސް، އޮޕަރޭޓަރސްއަށް ވެސް އެ އަޅާނެ ގޮތެއް ނެތިގެން ބައެއް ފަހަރު މި އުކާލާ، މި އުކާ ވެސް ލާ. އެހެންވީމަ އަޅުގަނޑު މި ސަޖެޝަނަކީ ގިނަ އަޅުގަނޑުމެންގެ ބަނދަރުތަކުގަ ވެސް އެ ރިސެޕްޝަން ފެސިލިޓީސް ގާއިމް ކުރުން. އެއީ ވަރަށް އަގުވެސް ބޮޑު ކަމެއް ކަމަށް އަޅުގަނޑުމެންގެ ތިމާވެށި ރައްކާތެރި ކުރުމަށްޓަކާ ކޮންމެހެން ކުރަން މަޖުބޫރު ކަމެއް. ކިހިނެއްތޯ ރާއްޖެ ދެން ދިރާސާ ބެއްލެވުނުތޯ ރާއްޖޭގެ މި އަންނަ ބޯޓު ފަހަރުތައް މިހާރު ކިހިނެއްތޯ؟ އަދި އަޅުގަނޑަށް ކުޑަކޮށް ބަލާލި ބައެއް ގައުމުތަކުގަ ވަކި ސަރަހައްދެއްގަ ޑިސްޗާޖް ކުރުމަކީ ވެސް އެ މަނާ ކަމެއް. ކޯސްޓަލްގެ ވަކި ހިސާބެއްގަ. ކިހިނެއްތޯ ރާއްޖޭގެ މި ކަންތައް؟ ރާއްޖޭގަ ވަކި އެގޮތަށް ޑިސްޗާޖް ލިމިޓެއް ނެތް އިނގޭތޯ. އެއީ އަޅުގަނޑުގެ މި ސަޖެޝަންގެ ތެރެއިން އެއް ސަޖެޝަނެއް ވަކި ހިސާބަކަށްވުރެ ދުރުން ބެލެސްޓް ވޯޓަރ ބޭނުން ކުރުން އިނގޭތޯ. ދެން ބައެއް ގައުމުތަކުގަ ވަކި މި ނޯޓިކަލް މައިލަށްވުރެ ކާރި ވީމަ ކްލީނަރ ފިއުލްސް އަނީ މި ޝިޕްގެ އޮޕަރޭޝަންސް ބަދަލު ކުރުން. މި އާއްމު މީހަކަށް ޓީވީ ބަލަން ބެލެސްޓް ވޯޓަރ ކިޔާދިންޏާ ކިހިނެއްތޯ ކިޔާދެއްވާނީ؟ ބެލެސްޓް ވޯޓަރއަކީ އެ ވެސަލްއެއްގެ އަރިމަތީގަ އެތެރޭގަ ހުންނަ އަނި ޓޭންކުތަކެއް. އެއީ އެ ވެސަލް ސްޓެބިލައިޒް ކުރުމުގެ ގޮތުން އެ ހުންނަ ޓޭންކުތަކެއް ފެން އަޅައިގެން. އާދެ. އެހެންވީމަ އެއީ އަސްލު ވަރަށް އަނެ ބޮޑެތި މި މެރިން ކްރާފްޓްސް ވީމަ އެޔަށް އަރުވާ މި ބަރުދަން އެ ބޮއެންސީ ސެޓް ކުރަން ވެގެން ހުންނަ ޓޭންކްތަކަށް އަޅާ ފެނަށް ކިޔާ އެއްޗެއް އަސްލު. ކޮބައިތޯ އޭގެ މައްސަލައަކީ އެއްތަނުން އަނެއްތަނަށް އައިސް އަނެއް؟ އޭގަ މިހާރު އޮސްޓްރޭލިއާގަ ވަކި ވައްތަރެއްގެ އާ ވައްތަރެއްގެ މަސްލްސް ފެންނަން ފެށުން. އެއީ އަންނަ ޖެލީ ފިޝެސް އެހެން ނޫނީ އެ އޮންނަ އީކޯ ސިސްޓަމަށް އަންނަ ބަދަލު. އެއީ އެއްތަނެއްގަ ހުންނަ އީކޯ ސިސްޓަމެއްގަ ހުންނަ މައިކްރޯ އޯގަނިޒަމްސް މި އެހެން މި ރަށަކަށް ބަދަލުވުން. ވީމަ އެ ހާބަ ތެރޭގަ ހުންނަ މި އެ އީކޯ ސިސްޓަމަށް އޭގެން އިންބެލެންސެއް ނިކުންނަނީ. ނިކުތުމުގެ ސަބަބުން އެބަ ހުރި މި ވަރަށް ގިނަ ބޮޑެތި ގެއްލުން، އިއްރިވާސިބަލް ގެއްލުން ވެފަ. އެއީ އަސްލު މި އެންމެ ބޮޑު މައްސަލަ. މި ކިހިނެއްތޯ އަދުހަމަކީ ޓްރާންސްޕޯޓް މިނިސްޓްރީ ކިޔާ ވިދާޅުވަން ވަޑައިގަތުމުގެ ކުރީގަ ޓްރާންސްޕޯޓް މިނިސްޓްރީގަ ދުވަސްކޮޅަކު މަސައްކަތް ވެސް ކުރެއްވި. ވެސް މެ ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މާލެ ވަޑައިގެންފަ ދެން ތިހުރިހާ އެއްޗެއް ވަޑައިގަތުމާ އެކުގަ މި ކަންތައް ޕްރޮމޯޓް ކުރެވުމަށްޓަކާ ރާއްޖޭގެ ސަރުކާރުގެ ދާއިރާތަކުގަ ލޮބީ ކުރެއްވިންތޯ އެއްވެސް؟ އާދެ، އަޅުގަނޑު މި އެންމެ ފުރަތަމައިނުން މި އޮސްޓްރޭލިއާގަ ޑިގްރީ ކޮމްޕްލީޓް ކޮށްފަ މާލެ އައި މިދިޔަ އަހަރު، މީގެ އެއް އަހަރު ކުރިން އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރިން މި އޭރުގެ ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ ބޭފުޅުންނާ ވެސް ވާހަކަ ދައްކައިގެން އަޅުގަނޑުމެން މި ކަމަށް އެސިސްޓެންސް ވެސް މި އޮފާ ކުރިން. ދެން އަޅުގަނޑު ލޮބީ ކުރިން ވަރަށް މި ކަންތައްތައް ރަނގަޅު ކުރެވޭތޯ އިނގޭތޯ. ދެން ކިހިނެއްތޯ އެބޭފުޅުންގެ ބަލައިގަތުން ކިހިނެއްތޯ މިހާތަނަށް އައިރު ކިހާވަރެއްގެ ބަލައިގަތުމެއް ލިބިވަޑައިގެންފައި؟ އަޅުގަނޑު ދަންނަވާނީ މި އެކަށީގެންވާ ވަރަކަށް އަޅުގަނޑަކަށް އެ ނުފެނުނު އިނގޭތޯ. އެއީ މި ހުރިހާ ބޭފުޅުން ވެސް ގަބޫލު ކުރައްވާ އެއީ މި މުހިއްމު ކަންތައްތަކެއް ކަމަށް އިނގޭތޯ. ދެން އަދި އެކަން ވަކި އެއްވެސް ގޮތެއް ހަމަ ނުޖެހިގެން އޭރު ދިޔައީ އިނގޭތޯ. މިހާރު ތި ހުންނެވީ ސަރުކާރުގެ ތެރޭގަ ސަރުކާރު ކުންފުންޏެއްގެ އެންމެ އިސް ބޭފުޅެއްގެ ގޮތުން. އެހެންވީމަ ދެން މިހާރު ތަންކޮޅެއް ފަސޭހަފުޅު ވެސް ވާނެ ކަންނޭނގެ ތަންކޮޅެއް ބޮޑަށް ލޮބީ ކުރައްވަން. ކިހިނެއްތޯ މިހާރު ވަޒީފާގެ ގޮތުން ނޫނަސް މަސައްކަތް ނުކުރައްވަންތޯ؟ ނޫނޭ، އަޅުގަނޑު ހަމަ މަސައްކަތް ކުރަން އެބަ. އަޅުގަނޑުގެ ދާއިރާއިން ހަމަ މި އިތުރަށް މަސައްކަތް ކުރެވޭތޯ. ދެން އަޅުގަނޑުގެ އަދި ދާއިރާގެ ތެރޭގަ ބަނދަރު، އިންޓަރނޭޝަނަލް ޓްރާންސްޝިޕްމަންޓް ޕޯޓްސް ޑިވެލޮޕް ކުރުމާ، އެ ކަމުގެ ހަމަ ލޮބީ ކުރުމާ، ކޮންސެޕްޓް ޕޭޕަރސް ހަދައިގެން ގިނަ ބޭފުޅުންނާ ވާހަކަ ދެއްކުމާ، ހަމަ އެ ކަންތައްތައް ކުރިއަށް އިރާދަކުރެއްވިއްޔާ އަދިވެސް ކުރިއަށް ދާނެ. އަދުހަމްގެ ޕީއެޗްޑީގެ އިތުރަށް މާސްޓަރސް ހައްދަވާފަ ވަނީ ޕޯޓް މެނޭޖްމަންޓު. ދެން އަޅުގަނޑުމެންނާ ވަރަށް ގާތް ގައުމެއް ސިންގަޕޫރަކީ. ސިންގަޕޫރަކީ ދުނިޔޭގަ އަޅުގަނޑަށް ހީވަނީ ނަމްބަރ 1 ކަންނޭ ޓަނޭޖަށް ބަލައިފިއްޔާ. ސިންގަޕޫރުގެ ކުރިއެރުމުގެ އެންމެ ބޮޑު ހިއްސާއަކީ ސިންގަޕޫރު ޕޯޓް. އަޅުގަނޑުވެސް ކުޑަ ދުވަސްކޮޅެއްގަ މަސައްކަތް ކޮށްލުމުގެ ފުރުސަތު ލިބުނު ރާއްޖޭގެ ޕޯޓްސް އޮތޯރިޓީގެ. އެހެންވީމަ ކުޑަކޮށް ޕޯޓުގެ ކަންތައްތައް ވެސް އެނގޭ. ޕޯޓެއް ރާއްޖޭގަ ޑިވެލޮޕް ކުރުމަކީ އެ ކިހާ ވަރެއްގެ ކަމެއްތޯ، ރާއްޖެއަށް ކުރެވިދާނެ ކަމެއްތޯ، އޭގެ ކޮބައިތޯ ރާއްޖެ ލިބިދާނެ ފައިދާތައް؟ އަޅުގަނޑު އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ ދިވެހިރާއްޖޭގަ ސިންގަޕޫރާ ކޮމްޕީޓް ކުރާނެ ވަރުގެ އިންޓަރނޭޝަނަލް ޓްރާންސްޝިޕްމަންޓް ޕޯޓެއް ހެދުން. އިނގޭތޯ؟ ދިވެހިރާއްޖެއަކީ ދުނިޔޭގަ ގައުމުތަކުގެ ތެރެއިން އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ ސްޓްރެޓެޖިކް ލޮކޭޝަންގަ އޮތް ގައުމު. އިނގޭތޯ؟ މިކަހަލަ ސްޓްރެޓެޖިކް ލޮކޭޝަނެއް ލިބިފަ ދުނިޔޭގަ ވަރަށް މަދު ގައުމެއްގަ. އިނގޭތޯ؟ އެހެން އަޅުގަނޑުމެންނަށް މި ލޮކޭޝަންގަ ވަރަށް ރަނގަޅު ޕޯޓެއް އެޅޭނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނާ ކޮމްޕީޓް ކުރަން ސްރީލަންކާގަ ވެސް ޕޯޓެއް އެބަ ހެދޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ޓުއަރިޒަމުން ދިވެހިރާއްޖެއަށް ލިބޭ ރެވެނިއުއަށްވުރެ ބޮޑު ރެވެނިއުއެއް ޓްރާންސްޝިޕްމަންޓް ޕޯޓަކުން ދިވެހިރާއްޖެއަށް ލިބޭނެ. އެއީ ދިވެހިރާއްޖެއަށް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް، އަޅުގަނޑުމެންނަށް ކުރަން ވަރަށް މުހިއްމު ކަމެއް. އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ދެކެން ބޭނުންވާ ދުވަހަކީ ޓްރާންސްޝިޕްމަންޓް ޕޯޓެއް ހެދޭ. މި ކިހިނެއްތޯ ޓްރާންސްޝިޕްމަންޓް ޕޯޓެއްގެ ވާހަކައަކީ އެކި ފަހަރު މަތީ އެކި ރާއްޖޭގެ ބޮޑެތި ކުންފުނިތަކުން ދައްކަމުން ދާ ވާހަކަ. ދެން މިއަދާ ހިސާބަށް އައިއިރުވެސް އެ ޕޯޓެއް ހަގީގަތަކަށް މިކަން ނުވެފަ އޮތުމުން ދެން ދެންމެ ވާހަކަފުޅުގަ ވިދާޅުވި ވަރަށް އަވަހަށް ވެދާނެ އެކަހަލަ މަސައްކަތެއްގަ މިހާރު އަމަލީ ގޮތުން އުޅުއްވަނީތޯ؟ އެއީ ފުރަތަމަ ކަމަކަށް ވަރަށް ހުރިހާ ބޭފުޅުން ވެސް އެބަ ގަބޫލު ކުރައްވާ އިނގޭތޯ މީ ވަރަށް މުހިއްމު ކަމެއް ކަމެއް، ކުރެވިދާނެ ކަމެއް ކަމެއް، ކުރަން ވެއްޖެ ކަމެއް ކަމެއް. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ސްޓެޕެއް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ގިނަ ބޭފުޅުން މިކަމުގެ އޮޕޮޗުނިޓީ ފެނިގެން އެކަމާ އުޅުއްވައިފި ކަމުގަ ވަންނަމަ އަޅުގަނޑުމެންނަށް ޓްރާންސްޝިޕްމަންޓް ޕޯޓެއް ވެސް ވަރަށް އަވަހަށް ހެދޭނެ. އަޅުގަނޑު އެ ގޮތުން އެހެން ވަނީ ދެއްތޯ؟ ކިހިނެއްތޯ އަދުހަމް ދެން ކުޑަކޮށް ތައުލީމީ ވާހަކަ ދައްކާލި އަޅުގަނޑު ހިތަށް އަރަނީ ދެން އާންމުކޮށް ވަރަށް ގިނަ ދުވަސް ޕީއެޗްޑީ ހައްދަވަން އޮސްޓްރޭލިއާ ކަހަލަ ތަނެއްގަ ދިރިއުޅުއްވި އިރު އެއްވެސް ވަރަކަށް ޚިޔާލުފުޅަށް ގެންނެވިންތޯ؟ ދެން އަރާމްވާނެ އެކޮޅުގަ. ފަސޭހަކޮށް ބޮޑެތި ގޭ ދެން ބެކްޔާޑް އޮންނާނެ، ދެން އަނެއް ކަމެއް ކުރެވޭނެ. ދެން އެހެންވީމަ ކެންގުރޫ ވެސް މަގުމަތި ފެންނާނެ. އެހެންވީމަ އެ ރާއްޖެ ވަޑައި ނުގަނެ އެކޮޅުގަ ދިރިއުޅުއްވާ އެއްވެސް އިރެއް ޚިޔާލުފުޅެއް ކުރެއްވިންތޯ؟ އާދެ، އާދެ. މި އަޅުގަނޑު މި 3 and a half years އަޅުގަނޑު އެތާގަ އަޅުގަނޑުގެ މި ވައިފާ އެކީގަ މި އެތާ އުޅުނީ. އެހެންވީމަ އަޅުގަނޑު އަނެއްކާ މި 2 އަހަރަށްވުރެ ގިނަ ދުވަހު އަޅުގަނޑު މި އެތަނުން ވަޒީފާއެއް ލިބިގެން ވަޒީފާގެ މި މަސައްކަތް ކުރިން. އެހެންވީމަ އަޅުގަނޑަށް އެ އޮޕޮޗުނިޓީ ފެނިފަ އަޅުގަނޑު ހަމަ ހިތަށް އެރި އެކޮޅުގަ އަޅުގަނޑު މަޑުކޮށްލާ މި މަސައްކަތް ކޮށްލާނީއޭ. އެކަމް އަޅުގަނޑަށް މިހާރު މި އައިސް އަޅުގަނޑަށް މި އޮޕޮޗުނިޓީ ލިބުނީމަ އަޅުގަނޑު މިކޮޅުގަ ވެސް ވަރަށް މަސައްކަތް ކޮށްލާ ހިތްވޭ އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ޕާސަނަލް ވާހަކައެއް އިނގޭތޯ. އަދު ދިމާ، އަދު ދެން ފެނުނީމަ އަޅުގަނޑަށް މި އެނގުނީ ފުރަތަމަ ފަހަރަށް ބައްދަލު ކޮން ބޭފުޅެއްކަން. ބައްޕައަކީ އަޅުގަނޑު ވަރަށް ގާތް ބޭފުޅެއް. ދެން ބޯ އޮތީ ހަމަ ބާލާފަތޯ ނޫނީ، މި ދެން ހަމަ އެއްޗެކޭ ނުކުރޭ. ރީއްޗަކަށް މި ފެޝަނަކަށްތޯ ނޫނީ؟ މި އެއީ ދެގޮތަށް އިނގޭތޯ. އެހެންވީމަ މިނޫން އޮޕްޝަނެއް ވެސް އަޅުގަނޑަކަށް ނެތް އިނގޭތޯ. އެހެންވީމަ މީ ހެރިޑިޓަރީ ކަމެއް. އެހެންވީމަ އެނޫން އޮޕްޝަނެއް އަޅުގަނޑަކަށް ނެތް. ދެން ދެގޮތަށް ސްޓައިލަކަށް ވެސް އަދި ބޭނުން ކުރާ. ދެ ބޭނުން، ދެ ބެލުންތެރިންނަށް ފަހަރެއްގަ އެނގިވަޑައިގަންނަވާނެ ފަހަރަކަށް އަދުހަމް އަޅުގަނޑުމެން ވަރަށް މަޝްހޫރު، ބައްޕަގެ ލީގަލް ލޯޔަރ. ލޯޔަރ ޑޮކްޓަރ އަބްދުﷲ ޝިޔާމް، ނާއިބު ދޯ. ޝިޔާމް އަޅުގަނޑު ވަރަށް ގާތް ބޭފުޅެއް. މިހާރު އަދުހަމަކީ ރާއްޖޭގެ އެންމެ ދުވަސްވީ އެއް ކޮމިޝަނަރ، 1980ގަ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. އެމްޓީސީސީ އުފެދުނީ. ދެން އެ ކާމިޔާބު ކުންފުންޏެއް ވެސްމެ. މިހާރު އެމްޓީސީސީއަކީ ދެން ރާއްޖެ ގިނަ ކުންފުނިތައް ދެން މީހުން ބުނާތީ އަޑު އިވަނީ ރާއްޖޭގަ ލިސްޓެޑް ކުންފުނިތަކުގެ ތެރޭ ދެން އަދި އޭޖީއެމް މި ބޭއްވީ އެސްޓީއޯ، އެސްޓީއޯ ފިޔަވާ ހުރިހާ ކުންފުނިތަކުން ހަމަ ގެއްލުން ވަމުންނޭ މިދަނީ. ހިއްސާދާރުންނަކަށް ރަނގަޅު އެއްޗެއް ލިބެމަކުންނެއް ނުދޭ. ކީއްވެތޯ އެމްޓީސީސީއަށް މި ދިމާވެގެން؟ އެމްޓީސީސީ 2008ގެ ކުރިން ވަރަށް ބޮޑު ނެޓް ޕްރޮފިޓެއް ލިބެމުން އައި ކުންފުންޏެއް. ދެން މިދިޔަ ތިން އަހަރު އަޅުގަނޑުމެންނަށް މި ފެންނަމުން މިދިޔައީ ވަރަށް ބޮޑެތި މި ލޮސްތަކެއް މި ކުރަމުން ދިޔަ ކުންފުންޏެއް. ދެން އަޅުގަނޑަކަށް މީ އެންމެ ރީޒަންއަކާ ހެދި ވީ ކަމެކޭ ދަންނަވަން ވަރަށް ދަތި އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މިހާރު އެކަން އިންވެސްޓިގޭޓް ކުރަމުން އޮޑިޓަރުން ބަލަމުން އެދަނީ. އެކަމް އަޅުގަނޑުގެ މެއިން ބޭނުމަކީ މި ފޯކަސްއަކީ މިވަގުތު ކިހިނެއްތޯ އެމްޓީސީސީ ކުރިއަށް ގެންދެވޭނީ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ 2008ގެ ކުރީގަ އެމްޓީސީސީ އޮތް ލެވެލްއަށް ގެންދިއުމަށް ވަރަށް ބޮޑަށް އަޅުގަނޑާ އަދި އަޅުގަނޑާ އެކީގަ މަސައްކަތް ކުރާ 925 މުވައްޒަފުން ވެސް ވަރަށް މަސައްކަތް ކުރޭ އިނގޭތޯ. ކިހިނެއްތޯ އަދުހަމް ގަބޫލު ކުރައްވަންތޯ އެމްޓީސީސީގެ ދެން އަޅުގަނޑަށް ކަންނޭނގެ ބައެއް ފަހަރު މި މައިގަނޑު މައްސަލަތަކުގެ ތެރޭ އެއްކަމަކަށް ވޭތޯ މުވައްޒިފުންގެ ހިތްހަމަނުޖެހުމާ، މުވައްޒިފުން މޯޓިވޭޓް ވެފަ ނެތުމާ، އެމީހުންނަށް ރަނގަޅަށް ތަމްރީނު ދެވޭ ސްކިލްޑް މީހުން އޮފީސް ތެރޭ ނެތުމާ، މި ކޮންޓްރިބިއުޓިން ފެކްޓަރެއް ކަމަށް އެއްވެސް ވަރަކަށް ގަބޫލުފުޅު ކުރެއްވޭތޯ؟ އެއީ ވަރަށް ބޮޑު ކޮންޓްރިބިއުޓިން ފެކްޓަރެއް އިނގޭތޯ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ ފުރަތަމަ ކަމަކަށް އެމްޓީސީސީގަ ޓީމް ބިލްޑް ކުރެވެންވީ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު ޓީމެއް އޮތް ކުރިން އިނގޭތޯ. ދެން އެކި ސަބަބުތަކާ ހުރެ އެ މި ބައިބައިވެގެން ގޮއްސަ ވަނީ. އެކަމް އަޅުގަނޑަށް މިހާރު މި ފެންނަ މަންޒަރަކީ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ގުޅިގެން މަސައްކަތް ކުރުން އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ބޭނުންވާ ކަމެއް އެއީ ޓްރެއިންޑް ސްޓާފުން ތިބުން. އެހެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ކުންފުނީގެ މާލީ ހާލަތު ހަމަ ރަނގަޅު އަންނަ ވަރަކުން އަޅުގަނޑުމެން ހަމަ ޓްރެއިންޑް ސްޓާފުން އިންވެސްޓްކޮށް ސްޓާފުން ޓްރެއިން ކުރުމަށް ކަންތައް ކުރިއަށް ގެންދާ. ކިހިނެއްތޯ އެމްޓީސީސީގެ މަސައްކަތްތަކަށް ލޮޖިސްޓިކްސް މަސައްކަތްތައް އެބަ ކުރާ، ރެންޓަލް މަސައްކަތް އެބަ ކުރައްވާ، ޕްރޮޑަކްޓްސް ބައެއް ކަހަލަ ޕްރޮޑަކްޓްސް ތިބޭފުޅުން ބޮޑެތި މަސައްކަތްތައް އެބަ ކުރައްވާ. ވިސްނުންފުޅު އެއްވެސް ވަރަކަށް ގެންގުޅުއްވަންތޯ އެހެން ދިމާލަކަށް ދިޔުން ނޫނީ މީގެ ތެރެއިން ބައެއް އެއްޗެހި ދޫކޮށްލާ ވަކި ދިމާޔަކަށް ފޯކަސް ކުރުން؟ އެކަހަލަ ވިސްނުންފުޅެއް ބޯޑުން ނަމަވެސް މެނޭޖްމަންޓުން. މި ވަގުތަކު ނެތް އިނގޭތޯ. މި ވަގުތު އަޅުގަނޑުމެންނަށް މިހާރު އޮތް މި ވަރަށް ޑައިވާސް މަސައްކަތްތަކެއް އަޅުގަނޑުމެންނަށް މި ކުރެވެނީ. އަޅުގަނޑުމެންގެ ހާބަ ޕްރޮޖެކްޓްސް އޮންނާނެ، މި ރޯޑް ޕްރޮޖެކްޓްސް އަޅުގަނޑުމެން ގެންގުޅެން މިހާރު ކޮޅުފުށީ ހައުސިން ޕްރޮޖެކްޓްސް ވެސް އަޅުގަނޑުމެން އެޑްމިނިސްޓަރ ކުރަމުން މި ދަނީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ލޮޖިސްޓިކްސްއާ، ޓްރާންސްޕޯޓާ، މި ފެރީތަކާ، ޓްރޭޑިންގ އަޅުގަނޑުމެން ކުރިއަށް އެބަ ގެންދަން އިނގޭތޯ. މި އަޅުގަނޑުމެންގެ މިވަގުތުގެ ވިސްނުން މި ކަންތައްތައް ކިހިނެއްތޯ މި ޑިވެލޮޕް މިހާރު އެއްވަރަށް ވުރެ ޑިވެލޮޕްކޮށް ކުރީގެ ޕްރީ 2008 ލެވެލްއަށް ގެންދިޔުން. ދެން ވަކި އޭރިއާ ސްޕެޝަލައިޒޭޝަނެއް އަޅުގަނޑުމެންނަށް އަދި ވަކި ގޮތެއް ނިމިފައެއް ނެތް. އަޅުގަނޑުމެންގެ މިވަގުތުގެ ފޯކަސްއަކީ މިހާރު ހުރި ޕްރޮޑަކްޓް ލައިންތައް މި އިމްޕްރޫވްކޮށް ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް މި އެ ކަސްޓަމަރުންނާ ހަމަޔަށް ތަންކޮޅެއް ރަނގަޅު މި ބަންޑްލްޑް ޕްރޮޑަކްޓްސްތަކެއް ގެނެސްދެވޭނީ ޓްރޭޑިންގ ވިޔަސް. ކިހިނެއްތޯ މިހާރު ފުރަތަމަ މި 2012ގެ ފުރަތަމަ ކުއާޓާގަ ޕްރޮފިޓް 2 މިލިއަންތޯ؟ ޔެސް، 2.3 މިލިއަން. 2 މިލިއަން ރުފިޔާ. ދެން އެއީ އަދުހަމުގެ ހިއްސާ އޭގެ އަދި ނޯންނާނެ. ކިހިނެއްތޯ ކުރިއަށް ހުރި މަސްތައް މިއަހަރު ނިމޭއިރު ހިއްސާދާރުންނަށް އެވަރުގެ ގެރެންޓީއެއް ދެއްވަން ކެރިވަޑައިގެންފާނެތޯ މިހާރު ރަނގަޅު ވާނެ ކަމަށް؟ އެޓްލީސްޓް ޕްރޮފިޓަބަލް ބިޒްނަސްއަކަށް ޓާން އައުޓް މި ބަދަލުވެގެން ދާނެ. މީ ވަރަށް ބޮޑު ކަމެއް. މި ގާތްގަނޑަކަށް އަޅުގަނޑަށް އެނގޭ، އަޅުގަނޑު ބަލާލުމުގެ ތިބޭފުޅުންގެ 47އަކީ ސަރުކާރު، 47%އަކީ، 44%އަކީ ޕަބްލިކް. އެހެން އޭގެ މާނައަކީ އާންމު ރައްޔިތުންގެ ވަރަށް ބޮޑު އިންޓްރެސްޓެއް މި އެމްޓީސީސީ ތެރޭ އޮތް. އަޅުގަނޑުމެން ކެނޑިނޭޅި މަސައްކަތް ކުރަމުން މި ދަނީ މި އަހަރު އަޅުގަނޑުމެންނަށް ޕްރޮފިޓަބަލް އިޔަރަކަށް ވުން. މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަ ޓްރެންޑްތަކުން އަޅުގަނޑުމެންނަށް އެބަ ފޯކާސްޓް ކުރެވޭ، އަޅުގަނޑުމެންނަށް މި އަހަރު ޕްރޮފިޓަބަލް އިޔަރަކަށް ވާނެ ކަމަށް އިނގޭތޯ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ތި ކުރައްވާ މަސައްކަތްތަކީ މިހާރު ފައިދާ ހުރި، މި އަހަރުގެ ފައިދާ އިތުރު ކުރުމަށްޓަކާ ނުވަތަ ފައިދާ ކުރުމަށްޓަކާ؟ މީގެ ދެ